បាទជម្រាបសួរលោកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកទីក្រុងប្រាសាទក្នុងនាទីសិភៅខ្មែរដែលខ្ញុំលើកយកសិភៅរបស់លោកបណ្ឌិតយិនឆេងសូនរឿងចរិតផ្នែកគំនិតនិងវប្បធម៌ខ្មែរមកអានជូនលោកនាងស្ដាប់នោះកាលពីម្សិលមិញខ្ញុំអានដល់ត្រង់នេះបាទចូលសម្មាសមាធិការធ្វើសមាធិត្រឹមត្រូវតម្កល់ចិត្តក្នុងផ្លូវត្រូវធ្វើការចម្រើនភាវនាដើម្បីតម្កល់ចិត្តឲ្យនឹងណូមានរវើរវាយដើម្បីតាំងចិត្តឲ្យស្ងប់មានសេចក្តីសុខដើម្បីបញ្ចប់នូវទុក្ខទាំងឡាយក្នុងពេលបច្ចុប្បន្ននឹងទៅបោះឡោកមនុស្សត្រូវធ្វើតែអំពើល្អដោយដាក់វិន័យខ្លួនឯងឲ្យលុះតែក្នុងបុណ្យកុសលតាមការប្រកាន់សិលនិងការដាក់ទានដល់ស្មោងយាចកទាំងឡាយហើយតាតានេះគឺជាវគ្គបន្តការជះឥទ្ធិពលនៃពុទ្ធសាសនាមកលើសង្គមខ្មែរព្រះពុទ្ធសាសនាបានជះឥទ្ធិពលទៅលើបែបផែននៃការរស់នៅនិងផ្នត់គំនិតប្រជាជនខ្មែរនិងការដឹកនាំប្រទេសក៏ឥទ្ធិពលលើវិស័យនយោបាយនិងការគ្រប់គ្រងប្រទេសមិនមែនគ្រប់របបគ្រប់គ្រងនៅកម្ពុជាទទួលរងឥទ្ធិពលតែពីព្រះពុទ្ធសាសនានោះទេនៅសម័យអង្គរស្ដេចខ្លះកាន់ព្រហ្មញ្ញសាសនាហើយស្ដេចខ្លះទៀតទទួលឥទ្ធិពលព្រះពុទ្ធសាសនាព្រះមហាក្សត្រខ្មែរដែលគោរពបូជាព្រះពុទ្ធសាសនាសិតតែបានលើកតម្កើងនៅសាសនានេះជាប្រយោជន៍ឲ្យការគ្រប់គ្រងរបស់ព្រះអង្គមានស្ថិរភាពជួយឲ្យពលរដ្ឋខ្មែរមានសាមគ្គីភាពនិងភាពសុខដុមនៅជុំវិញព្រះរាជបល្ល័ង្កក្នុងបណ្ដាព្រះរាជាទាំងឡាយដែលគោរពព្រះពុទ្ធសាសនារាជាអង្គខ្លះបានធ្លាប់បួសរៀនហើយទ្រង់បានអនុវត្តនយោបាយក្នុងការដឹកនាំពឹងផ្អែកលើព្រះពុទ្ធសាសនាដែលនាំមកនូវសេចក្តីសុខសន្តិភាពកាលសម័យមហានគរព្រះរាជាអនុវត្តពិធីពុទ្ធរាជជាជំនួសពិធីទេវរាជដែលផ្ដួចផ្ដើមដោយព្រះបាទជ័យវរ្ម័នទី2ដែលជានយោបាយសំខាន់មួយក្នុងការធ្វើឲ្យព្រះមហាក្សត្រមានលក្ខណៈប្រហាក់ប្រហែលទៅនឹងតួអង្គព្រះពោធិសត្វដែលជាបុគ្គលតំណាងឲ្យភាពសុចរិតយុត្តិធម៌ធានាសុខសวัสดิភាពសង្គមនិងការរីកចម្រើនរបស់រាជប្រជាប៉ុន្តែប្រការនេះក៏អាចមានផលវិបាកអវិជ្ជមានផងដែរពុទ្ធសាសនាណែនាំឲ្យអ្នកដឹកនាំគឺព្រះរាជាប្រកាន់នៅទស្សពិតព្រះរាជធម៌លោកវេជ្ជបណ្ឌិតថាច់ថ្វាន់តាមការស្រាវជ្រាវរបស់លោកបានអះអាងថាស្ដេចខ្មែរនៅសម័យអង្គរមិនមែនជាអ្នកដឹកនាំផ្ដាច់ការទេត្រង់ជាអ្នកគោរពរដ្ឋធម្មនុញ្ញពោលគឺគោលក្នុងសភៅធម៌នឹងឯងជាស្ដែងស្ដេចជ័យវរ្ម័នទី7ប្រកាន់នៅព្រំវិហារធម៌មុតមាំក្រោយសម័យអង្គរគឺនៅសម័យលង្វែកនិងឧដុង្គព្រះរាជាសត្វសង្គរពុទ្ធសាសនាឬខ្លះថែមធ្លាប់បួសរៀនទៀតផងព្រះមហាក្សត្រសម័យនោះតែងលើកយកព្រះសង្ឃមានសម្ដេចសង្ឃរាជនិងសង្ឃនាយកធ្វើជាទីប្រឹក្សារបស់ព្រះអង្គចំណែកឯថ្នាក់គ្រប់គ្រងខេត្តខណ្ឌស្រុកក៏តែងពិគ្រោះយោបល់ព្រះមេគុណព្រះអនុគុណឬព្រះគ្រូចៅអធិការផ្ដល់ឱកាសដល់ព្រះអង្គក្នុងការរួមចំណែកក្នុងការកសាងប្រទេសជាតិនិងចូលរួមអប់រំកែប្រែអាកប្បកិរិយាសង្គមជាការពិតមុនការធ្លាក់ចុះទៅក្នុងអំណាចរបស់ពួកខ្មែរក្រហមមានមតិខ្លះអះអាងថាដើម្បីដឹកនាំប្រទេសខ្មែរត្រូវផ្សារភ្ជាប់ខ្លួនទៅនឹងព្រះពុទ្ធសាសនាព្រះពុទ្ធសាសនាមានឥទ្ធិពលវិជ្ជមានទៅលើទស្សនៈសង្គមដូច្នេះបើពុំដូច្នោះទេនយោបាយនោះនឹងទទួលបរាជ័យហើយប្រទេសជាតិពុំអាចរកសេចក្តីសុខសន្តិភាពនិងរីកចម្រើនបានឡើយជាភស្តុតាងគឺរបបកម្ពុជាប្រជាធិបតេយ្យដែលជារបបផ្ដាច់ការមួយនឹងបានតាត់ចោលនៅព្រះពុទ្ធសាសនាផ្សឹកនឹងធ្វើឃាតព្រះសង្ឃ
นึ่งกำติกวัดอารามปุกี้มันตัวบานกากำโตรปีประเชียจนขมายนึ่งมันอายเนาแทบเทบานลายประเชียจนยืงเฮาเนะดาวมันประกันศาสนาหมู่แบบนี้ถ้าปุกทมิลกระชั้นมาเป็นประมุนโดยการสบายแต่ซาตายประเชียจนยืงเพียจราจีพุทธศาสนกชนเราเรียงเราเราโฆษณาบอชนาวต์กำรัดจีดมาดองมาดองปัญญบายเนียนนี้อาอาพิการบรรจลหนึ่งกำเพียพระพุทธศาสนาขนองกรรมวิธีนโยบายระบอครูนปัญไตกำเมียนการในและเนี่ยนโยบายคละเฟอร์ประเชียพิทอดตามระยะพุทธศาสนานี่ได้ดิฉันในการประพฤติเจสไดบังฮันปีดำลายเป็ดในกรรมวิธีนโยบายระบอปะตังนุ่มเลอพระศาสนากราบไปนี่นักโครงการมาวิธีชอบสำระพระกาประจำชนำรัฐาปิบาลชีเรื่อยๆบานเป็นโจทย์ไงชอบสำระมุ้ยจำนวนเปียปันตนังบนเจียประไปนี้ปัสสาสนาโดยเจียทั้งไงวิสาขโบเจียเมียโบเจียหนึ่งบนชุมเบนเจดาอมสำหรับอนุวัตเหม็นเม้นตายคริสตานสาธารณพนตีสถาบันไอกจวนหนึ่งองค์การเหม็นเม้นรัฐาปิบาลก็เต้าปฏิบัติโดยขณีข้ออัตปลหรือพนัยวัปปทอพุทธศาสนาเจียพนัยมุติยศในวัปปทอจีนวิเชียอัตปลตลอดเจ็ดกำหนดระบบประเจชนกัมพูชีอย่างจริลจราวกาอบรมเลยเจ็ดกำหนดขมายพระพุทธศาสนาอบรมมนุขมายอาเมียนเจริญสลดโบสถ์เพียบเรียบสาสระลายเพียบสกับสเงียมศาสนานี้นายน้อมอมนุขัดคำประพฤติอำเภออกรุปแบบอย่างเมียนกากรุปหนึ่งดังกุลเมียดาเบดานเมียนสารทัวกุณทัวเมียนเจ็ดอัตมวดเมียนเมตาทัววีจ่าอำเภอหังสาเจใจนุ่มเล็กตรัพทวนจุยเนกเกรกรุบะละตามพระพุทธศาสนาเมียนสกเดย์สกนาสมาหนึ่งสกเดย์สกนองเจ็ดลายนับเป็ดดามนุเมียนตุกโตมันิงนองเจ็ดมนุษย์มีสกเรศกเจียงเกตังออกบัดตัวจะยืงมีทรัพย์สมบัติรูปสมบัติบนสะเมนแต่บะยืงมีพยีโตสาชันตีโมหาโลภีขนมเจ็ดนุอารามยืงหนึ่งมีสกเรศกเตกูก็สมเกลถาพุทธศาสนาอบรมปวดขมายเอาใจพิจารณาหนึ่งใจเรียบจอมคล้วนตามคุณทัวกลมหลบล้วนจะอาจจะเรื่อยๆทำไมเยอะในเยธาเราเป็นสลับมนุษย์มันอาจยกเอาไว้ต่อตามขลุ่นเลยสมใบแต่กะดะโกนเจ้าบ้องดะครองหมดสอบจีรวมประพุทธจีเอติปอลต่อเลยเจ็ดกำหนดขมายเอาเถื่อตาอำเภอสกัลกุนหนึ่งโตกบิดบินเกหนึ่งปลาหังสาเมียนมโนสัญญาตนาช่วยคณิตวิญตมาวขนองเกลี่ยลุ่มบาเจ๊ปริจะตรวบจีประยาวดอลมนุษย์เตยนังเชียวิธีรุมหวับตุกกาทเวลอเชียวิธีเลียบองนตุกขนองนุตามกาปรติบัติเซลนังตีนเมียนเซลปรัมเซลปรัมใบนังเซลดับเจดามได้ลายเซลปรัมเมียนและคณะโดยคณีต่อหนึ่งโกลกาสิทธิมนุษย์มวยจำนวนที่อาจการมิ้นสำลับมนุษย์สัตว์คือจิการกรุปสิทธิ์ขนงการมีชีวิต Not killing living things is to respect the right to life การลุยตรอบเกคือจิการกรุปสิทธิ์มีกรรมสิทธิ์รมหเนตเต Not to steal the belonging of others is to respect the rights of property กมรุมโลบบมเปียนขนงการมคือจิการกรุปสิทธิ์บกลหนึ่งสังคม Not to commit sexual offenses is to respect the rights of individuals and the rights of society กำไซบ์เครื่องสระวังคือช่วยรักษาสวัสดิภาพสังคม Not to drink intoxicating beverages is to respect the right of security within society หายก็จิการเจียวิ่งอำเภออาโกซาลเนียเนียนเปลดามนุเลงตรุตราอารมครุ่นบานกมพูดโพหรือนิเยบังกัจบังโคเกชมวนเนตเตยคือกรุปสิทธิ์ขนงกาเมียนเพียบไทรทโนระบาบกวล Not to lie or defame is to respect the right of human dignity
មជ្ឈដ្ឋានផ្ដល់ចំណេះដឹងពីបុរាណនៅសម័យកាលដែលការសិក្សាតាមរយៈគ្រឹះស្ថានសិក្សារដ្ឋមិនបានឆ្លើយតបទៅតាមសំណូមពរគ្រានោះវត្តអារាមជាមជ្ឈមណ្ឌលមួយផ្ដល់ចំណេះដឹងនានាដល់កូនខ្មែរជាពិសេសកូនចៅនៃត្រកូលក្រីក្រនិងពលរដ្ឋយើងដែលរស់នៅទីជនបទក្នុងការទទួលបានការរៀនសូត្រផ្នែកអក្សរសាស្ត្រនិងលេខនុព័ន្ធជាដើមខ្មែរច្រើននិយាយភ្ជាប់ជាមួយគ្នានៅពាក្យ2គឺបួសនិងរៀនមុនឆ្នាំ1970អ្នកប្រាជ្ញខ្មែរយើងភាគច្រើនចេញពីប្រភពព្រះពុទ្ធសាសនានិងវត្តអារាមនេះឯងដូចជាក្រំងុយជួនណាតសូហាយបាងខាត់និងខៀវជុំជាដើមវត្តអារាមមានក្រន្ធជាទីកន្លែងដែលប្រជាជនខ្មែរប្ររព្ធបុណ្យទានខាងផ្នែកសាសនាប៉ុណ្ណោះទេវាក៏ជាកន្លែងដែលអ្នកស្រុកកាលពីបុរាណនាំគ្នាហាត់រៀនវិជ្ជាការពារខ្លួនដូចជាប្រដាល់ចំបាប់គុណដំបងគុណដាវគុណខែលដែលមានព្រះសង្ឃជាអ្នកបង្ហាត់បង្ហាញទៀតផងម្យ៉ាងទៀតវត្តក៏ជាទីដែលព្រះសង្ឃហាត់កិច្ចការខ្លះទៀតដូចជាសំណង់កុដិវិហារនិងផ្ទះថែមទៀតកាលសម័យបារាំងត្រួតត្រាក្នុងរង្វង់បណ្ដាឆ្នាំ1940ពួកអាណានិគមនេះប៉ុនប៉ងកែប្រែអក្សរខ្មែរឲ្យទៅជាបែបឡាតាំងប៉ុន្តែដោយសារការសិក្សារបស់កូនចៅខ្មែរបន្តធ្វើតាមទីវត្តហើយនឹងការអភិរក្សគម្ពីរតម្រាសត្រាស្លឹករឹតនានាតាមទីអារាមទាំងនោះធ្វើឲ្យបុព្វបុរសយើងអាចរក្សាអក្សរនិងភាសាជាតិបានគង់វង្សមជ្ឈមណ្ឌលរក្សាទំនៀមទម្លាប់ប្រពៃណីព្រះពុទ្ធសាសនាមានឥទ្ធិពលមកលើការរស់នៅរបស់ប្រជាពលរដ្ឋកម្ពុជាតាមរយៈទំនៀមទម្លាប់ប្រពៃណីបន្តពីបុរាណកាលមកដូចជាបុណ្យមាឃបូជាវិសាខបូជានិងភ្ជុំបិណ្ឌជាដើមប៉ុន្តែប្រពៃណីទំនៀមទម្លាប់ខ្លះមិនមែនជាឥទ្ធិពលតែពីព្រះពុទ្ធសាសនាម្នាក់ឯងនោះទេវាក៏អាចជាចំណែកមួយនៃព្រហ្មញ្ញសាសនានិងទំនៀមបុរាណដែលជាវប្បធម៌ដើមរបស់ខ្មែរដែរដូចជាពិធីក្នុងពេលកើតរៀបមង្គលការបូជាសពនិងពិធីឡើងផ្ទះគោអតិពលលើផ្នែកសង្គមធម៌ក្នុងជីវភាពរស់នៅប្រចាំថ្ងៃគ្រួសារខ្មែរលំបាកនិងផ្ដាច់ចេញពីវប្បធម៌និងប្រពៃណីព្រះពុទ្ធសាសនាណាការទៅវត្តអារាមធ្វើឲ្យមនុស្សមានការប្រាស្រ័យគ្នាចែករំលែកព័ត៌មានចំណេះដឹងពីគ្នាទៅវិញទៅមកពេលខ្លះចាស់ចាស់ធ្វើការសាកឆាពីធរអាពីជាដកនិងពីព្រឹត្តិការសង្គមដែរទីអារាមមានក្រន្ធតែជាទីដែលមនុស្សចាស់ក្មេងទៅធ្វើបុណ្យទានប៉ុណ្ណោះទេវាក៏ជាទីសំណាក់របស់មនុស្សចាស់គ្មានទីពំនឹងហើយពួកកុមារឬយុវជនដែលមកពីគ្រួសារក្រីក្រតែងពឹងពាក់វត្តអារាមជាទីស្នាក់អាស្រ័យដើម្បីបានរៀនសូត្រផងដែរពួកគេស្នាក់នៅតាមកុដិជាមួយព្រះសង្ឃតាំងពីសម័យសង្គមរាស្ត្រនិយមរហូតមកលើកលែងតែរបបកម្ពុជាប្រជាធិបតេយ្យមានមន្ត្រីរាជការឬអ្នករដ្ឋការខ្លះចេញពីប្រភពអ្នកដែលធ្លាប់ស្នាក់នៅក្នុងវត្តនឹងជាមនុស្សដែលមានចរិយាមារយាទត្រឹមត្រូវតាមលទ្ធិព្រះពុទ្ធសាសនាបានត្រូវបញ្ជ្រាបចូលក្នុងសន្តានចិត្តពលរដ្ឋខ្មែរតាមរបៀបណាការបួសរៀនរបស់កូនខ្មែរជាបរិសុទ្ធនៅជនបទកូនខ្មែរក្នុងវ័យកុមារឬជំទង់បានត្រូវមាតាបិតាយកទៅផ្ញើនិងឲ្យនៅបម្រើព្រះសង្ឃមួយរយៈក្រោយមកក៏បួសជាសាមណេរព្រះសង្ឃខ្លះក៏បានបំពេញព្រះភ្នួសជាព្រះភិក្ខុថែមទៀតការអប់រំតាមគ្រួសារគ្រួសារបានត្រូវគេទទួលស្គាល់ថាជាមជ្ឈដ្ឋានសំខាន់មួយក្នុងការអប់រំព្រះពុទ្ធសាសនាដល់កូនខ្មែរពីចំនួនមួយទៅចំនួនមួយការនាំកូនចៅទៅវត្តការណែនាំកូនឲ្យថ្វាយបង្គំព្រះពុទ្ធបដិមាសំពះព្រះសង្ឃឲ្យស្ដាប់ធម៌និងការអប់រំឲ្យកូនចៅកុំប្រព្រឹត្តអំពើបាបជាផ្នែកមួយទៀតនៃការបញ្ចូលព្រះពុទ្ធសាសនាក្នុងផ្នត់គំនិតខ្មែរការស្ដាប់ព្រះសង្ឃទេសនារៀងរាល់បុណ្យទានដូចជាកឋិនបុណ្យផ្កានិងបុណ្យសពជាដើមមានការចាត់ចែងឲ្យមានព្រះសង្ឃទេសនាឲ្យយើងយល់ពីអត្ថន័យនៃការធ្វើបុណ្យដូចជាហេតុអ្វីបានជាគេប្រារព្ធបុណ្យវិសាខបូជានិងរឿងនានាក្នុងជាតក
ក្រៅពីនេះព្រះសង្ឃក៏ទេសនាទូន្មានឲ្យមនុស្សប្រព្រឹត្តតាមអំពើល្អនេះជាការអប់រំមិនផ្លូវការមួយផ្សេងទៀតការទូន្មានផ្សេងផ្សេងពីសំណាក់លោកគ្រូអាចារ្យអ្នកប្រាជ្ញបណ្ឌិតដូចជាព្រះភិក្ខុប៉ាងខាត់ខៀវជុំសូហាយហើយបច្ចុប្បន្នពីការចាក់ផ្សាយនៅធរទេសនាពីសំណាក់លោកគ្រូអាចារ្យបុត្រសវងលោកគ្រូសំប៊ុនធឿននិងលោកគ្រូសានសុជាលាក់តាមមធ្យោបាយផ្សព្វផ្សាយនានាដូចជាតាមវិទ្យុឬទូរទស្សន៍ជាដើមក្រៅពីនេះក៏មានការបោះផ្សាយនិងចែកចាយសុភៅឯកសារពុទ្ធសាសនាជាធម្មទានដែលឥតគិតថ្លៃហូរហែដែរការបញ្ចូលព្រះពុទ្ធសាសនាដូចជារឿងព្រះវេស្សន្តរទៅក្នុងកម្មវិធីសិក្សាដែលធ្វើឲ្យស្រុតបសិស្សស្វែងយល់និងពិចារណាពីក្របខណ្ឌព្រះពុទ្ធសាសនាជាពិសេសកាលសម័យសង្គមរាស្ត្រនិយមនិងសាធារណរដ្ឋខ្មែរការបញ្ចូលសាសនាទៅក្នុងជីវភាពប្រជាជនដូចជាការរៀបអាពាហ៍ពិពាហ៍ការឡើងផ្ទះបុណ្យសពនិងពិធីបុណ្យប្រពៃណីដទៃទៀតការស្វែងយល់ពីព្រះពុទ្ធសាសនាដោយបុគ្គលម្នាក់ម្នាក់ដោយខ្លួនឯងនៅពេលមានវិបត្តិនឹងការប្រត់ប្រាសជាពិសេសក្រោយរបបកម្ពុជាប្រជាធិបតេយ្យប្រជាជនយើងងាកទៅរកការប្រតិបត្តិព្រះពុទ្ធសាសនាដែលអប់រំចិត្តឲ្យស្ងប់ស្ងៀមលែងសូវការទុកព្រោះគ្មានអ្វីដែលទៀងទាត់និងឋិតថេរទេហើយការបាត់បង់ការប្រត់និរិះត្រូវចាត់ទុកថាជារឿងធម្មតាសម្រាប់មនុស្សរាល់រូបនៅក្នុងលោកសន្និវាសនេះទោះជាយ៉ាងណាក៏ដោយការប្រតិបត្តិព្រះពុទ្ធសាសនាព្រមទាំងតម្លៃនិងគុណធម៌ដែលប្រជាពលរដ្ឋខ្មែរទទួលយកវាប្រែប្រួលអាស្រ័យទៅនឹងរបបនយោបាយដែលគ្រប់គ្រងកម្ពុជាដែររបបនយោបាយហាក់ដូចជាមិត្តភាបើកឬបិទសាសនាគុណធម៌និងកត្តាដទៃទៀតនៅក្នុងការសាបព្រោះឬអប់រំទៅលើចិត្តគំនិតប្រជាជនខ្មែរឧទាហរណ៍ក្នុងសម័យសង្គមរាស្ត្រនិយមឥទ្ធិពលពុទ្ធសាសនាមានច្រើនទៅលើកិច្ចការអាណាចក្រសង្គមជារួមមានសន្តិភាពនិងសន្តិភាពមនុស្សដឹងខុសដឹងត្រូវដឹងគុណទោសច្រើនជាងរបបកន្លងមកផ្សេងទៀតនៅក្រោយឆ្នាំ1975របបនយោបាយបំផ្លាញឬគៀបត្បៀតលើពុទ្ធសាសនាគួបផ្សំនឹងកិច្ចការគ្រប់គ្រងអាណាចក្រមិនសុចរិតផងណត់គំនិតមនុស្សលែងមានវិន័យលែងខ្លាចបុណ្យបាបហើយអំពើហិង្សាកើតមានច្រើននៅចម្ពោះបន្ទាប់នឹងបង្ហាញពីឥទ្ធិពលមនោគមវិជ្ជារបបនយោបាយព្រមទាំងវប្បធម៌នយោបាយទៅលើពុទ្ធសាសនានិងតម្លៃសង្គមដែលមានអំពើលើផ្នែកគំនិតមនុស្សខ្មែរតាមកាលសម័យនានាអលននៀមមានស្ដាប់ជាទីគោរពរាប់អានខ្ញុំសូមបញ្ចប់ការអានជំពូកទី4នៃសៀវភៅរឿងចរិតផ្នែកគំនិតនិងវប្បធម៌ខ្មែររបស់លោកបណ្ឌិតយិនឆេងសូនតាប៉ុណ្ណេះសិនបាទថ្ងៃក្រោយនឹងបន្តជំពូកទី5ស្ដីពីឥទ្ធិពលរបបនយោបាយនិងការប្រែប្រួលវប្បធម៌និងតម្លៃសង្គមបាទសម្រាប់ថ្ងៃនេះសូមអរគុណនិងជម្រាបលាថាអាខ្វាងវាទៅតែនឹងបានប្រកាសក្តែងក្តែងទៅថាវាបានរកឃើញគម្រោងផែនការឧត្តបាទរបស់សមាជិករណសេរំដោះជាតិខ្មែរដឹកនាំដោយលោកសំសេរីនៅដានម៉ាក់នឹងបំរុងនឹងដាក់ក្របបៃបំផ្ទុះបាទអាខ្វាងវាអួតអាងថាវាបានទទួលដំណឹងថាក្រុមក្បាលខ្លានេះប្រុងប្រៀបរៀបចំបំផ្ទុះវត្តភ្នំនិងក្រុងសៀមរាបណាក្រៅពីនេះយោងតាមលោកអឹមរិនអធិពលខ្មៅរបស់ទេពីសង្ក្រានព្រនាងមហោទរាទេវីនោះក៏នឹងឋិតនៅជាគ្រោះថ្នាក់រយៈពេលដល់ទៅ7ថ្ងៃក្រោយថ្ងៃចូលឆ្នាំបាទយើងឃើញថាទំនាយនឹងវាត្រឡប់ត្រឡែនបន្តិចបាទលោកប្អូនអឹមបរិនលោកនិយាយថាថ្ងៃវិរៈវណ្ណបត្តិនិងថ្ងៃឡើងស័កមិនមានអីទេមានតែស្ដាច់ពីរោតបន្តិចបាទស្ដាច់ទាំងងោលត្រង់ពីរោតតែឥឡូវបែរជាថាឥទ្ធិពលខ្មៅរបស់ព្រះទេពី
นึ่งแช่โรเรียลปรมปีทงไงกล้าวทงไงสงกรานบาปิบาโยลได้อย่างนั้นก็ได้ก็กลัวเอาสบายเจ็ดปรหลกเตียทากน้องระยะเปลนี่เนี่ยซ้ายหนึ่งเธอโตเนี่ยคลังพระเจ้าจนซิวิลหนึ่งเธอโตพวกมนตรีเดชกาหายบังก้อเจี๊ยจะลาจ้อลนักน้องเจ็ดกุมนิดหรือว่าอายงาโทมาได้แต่เธออ้อยปู่เนี่ยการนำนายหนึ่งเว็บรุยบารัมบาฮะโดยจะการเตือนผู้อาสวาควะธาหนึ่งการเมียนปะเดวัดฟัวโดยดาเวียบารัมคลังนานุงเมนเตนาอ้ยทวีบาอาจังไรนี่เว็บบานเพียเยี่ยมตบสกัดโดยโรคเรื้องรุมเลี้ยขณะปะสังกรวจีดเจ้าหายก็จับลูกกรมสุขาด่ากุ๊กตั้งแต่ปีคายกันยาชนำตัวแมงเมาบัดเรื่องฮาวสมบ่าวฮาวสมบีกำเซาจือเป๊กตายบัดเตี้ยเต้าเม่นคือบัดเซนนาฮายเมียนกาบ้าเบาดังอาควางหนึ่งปะปู่อย่างไรระบวีดังปู่ยูนปรูหนึ่งเจนปรินเจนอ้อพิศรขมายบานเม่นรือบานเอก็เท่าแต่เอากรามฉบับกรามตุ่มรับระบบปฏิกมายมันเมนบอกเอาแบบปู่มาเฟียจังเฟอร์ไว้กับบานใส่แต่หนึ่งเจ็ดปู่เวียนุเมนยังก็หนึ่งแต่งตั้งโลกอิมบรินอาเจียมหากรูระบบรัฐาภิบาลขมายไอเกเรียปิดประกาศมวยลางได้หนึ่งประตูสกมาคลายเต่าเจียปฏิโต้แต่เมนรึดป่ะโต้แต่เมนรึดโดยเซย์โดยอิสราเอลโดยไต้หวันโดยสังหาบรีอะไรนั่งแบบแต่ตัวตัวตะกี้คลังยังดังท่าขมาไอคลังบานจำบักเต้าตายเพื่อยังหน้าไอพระเจ้าปรดขมาเนื่องเมียนจำแนกวิเชียขปองขปัวว่าคือตัวปีปัวอาขมากระห้องจังไรรุมรุกได้เวกับสำลับบำบัดเนี่ยแจ้ดังเต้าตาอ้อมวยนกตาเยื่อหนึ่งเมียนเปลตรองหน้าดอกขัดปวดรัดขมายอ่อยเมียนจุ่มแน่เจดังควงควงหลังบานุ้งเพราะถ้าบัสนจีเยื่อระวลแต่ปราเปลจีจานชนำบ่งเรียนปจีปวดรัดบ่งรึงสมาร์ได้ไอเจหลังนึงนอกจนล็อกเปลนุ้งอ่ะตาเธออย่างหน้าเติบไอตุบสกัดปวดสตรูตั้งปีขังไล่ตั้งปีขังกาดมันเอาโจรมาออกล็อกเธออันตรากุ้มประตูรุมลุ่มรัฐาภิบาลไอกรีดระวังยังบานบาเมนปิบาโยลเรื่องนี้เถอะเพราะถ้าจำลายเวนเอาหนึ่งสมนัวดาตาทั่วอย่างนั้นเติมไอพลับโดสระตับดักน้อมปัจจุบันในกัมพูชาบานยันตรีฉบับรองเจตสกหมายมันโดยประเทศดาไตนุลายมันโดยละไม่กรุ๊ปประเทศเมียนกาโฮโจลในอันตาวประเวปีประเทศจิตคางถึงอ้อมันท้าได้สาหัดพอลเอาไว้ล่าเสียมเมียนขมายเลียวภูมิเอวัลเลียนเนี่ยโฮโจลตะนาวขนองประเทศไทยหัดพอลคือสัตว์กิจไทยเวกรันบาเจียงประเทศถึงใบนู่หายได้สาหัดพอลโดยคะแนนได้มนุษย์ปีประเทศเนียนีนาวอาซีน้ำคะแนนสมรกโจลต่อโรคการเงียบเฟ้อในประเทศกุเรคังทบงในประเทศญี่ปุ่นในไต้หวันสู้ท่ามาจากประเทศทางใบนั่งกีเพย์คลายปู่ปัจเจปรัตมีประเทศเซมเซนเตียนนั่งโจตกรุกรงประเทศเกดาริเต้สำหรับคือเหม็นเตบาอย่างเตียจนเจียนไม่สิกังนั่งปัจเจปรัตในประเทศดานิเย่ภาษาเอสปานิโอลในอเมริกาคังทบงคืออเมริกาลาตินจิจราเลียนเนี่ยไอ้นักดอลมาเพย์เลียนเนี่ยเนาะบารวมแต่งเต้าฉบับพองแต่งข้อฉบับพองเพื่อจราข้อฉบับบานโฮโจลเต้าสหรัฐอเมริกบาจิจราชนำหมายเราเนากรุบตุ้ยที่เมียนปู่อันนี้บาตาอเมริกคือบารมท่านหนึ่งเต้าปู่สเปนิชจังนู่มาตั้งดาวโยกประเทศเกดาริเต้เมื่อเต้าโดยจะอัดเต้กิปรุยบากิปรุยได้แต่กิปรุยแต่เรื่องน้ำเงียนเรื่องอกรัฐกรรมเรื่องการรุมโลภเพลเพศใส่อหนึ่งบาแต่โจรเมาจมูกหนึ่งจนอันต่อพระเวหายหนึ่งกิปรุยคลาดบัวเพรเวจนบาบัวไอซองไอซิสบัวใส่หนึ่งเวโจรเมาลีลำจมูกหนึ่งบัวสเปนิชโจรเมาประธานสหรัฐอเมริกาอดเมียนระบองปรุมดานอิสรูบูลว่ามันเพลาเอาโจรมาบันจรานได้ล
โลกประเทศนั้นไรทรัมบันเพียเยี่ยมมันตรงจัดเอารัฐสภาอนุมัติบัตรเอาไอ้สางกําเพงกําเพงกาเปียประเทศนั้นบัตรปรไวเจียงมาปันกิโลแต่ก็มันจะให้บานซอฟไปประธานเนี่ยได้กี่ประชังในกําเพงนั้นก็มีนได้ปู่ลิเบอรัลปู่เดโมแครตกี่จังไอ้บาร์ตุลีประเทศขณะดาลกทรัมจองบัดวิปรธาบาตุลีเต้าอาเนี่ยโจลมาวน้องวิโจลตำมนุษย์ล้อมไอ้ได้แต่โจลปวดเจ้าปวดน้ำเย็นปวดจุยโดมนุษย์ปวดใส่ใส่หนังบ่าจบกรรมไปเชียร์กับสัตว์บ่อยเยอะโดยปวดอันหนึ่งเด้โดยประเทศทั้งหลายนั่นเด้อโดยเต้บ่าโรนเนียงเครียดหายหายได้ไหมวันที่ทำมันโดยมาหมาอุปีเวมีนปัญหาปุกกาเปียสิทธิ์มนุษย์อันตรายจิตตายแต่เจ้ากัมพูชีเจ้าขมายทาจีปุกประกันปุยซาทาขมายนึกอับปุกยุนบัญชีเฮาปุกยุนนึกทายุนอายุนนึกประท้าจีเปียเจตาเจนเจงตะเวงบ่าได้ยังเงินฮาเวยุนในฮาเวปุกอากันโตมีกันตินตะเตี้ยเนาะย้ำก็จังเอาปู่อาองกาอันตรายจิตเวียนั้นคลายเจจนจิตขมายให้หมกกัดนสรกขมายมารวมนสรกขมายดับใบเอาวิโยธาปัญหาอันตาประเวนสรกขมายหนึ่งปัญหาอันตาประเวนเซียมนกุเรนจุปนนอเมริกนอยนายในเตียนโนเวียมันโดยเนียนูลายพระเมดังน้อมรัฐาบิบาลเซียมกุเรครางตะบงจุปนอเมริกไอ้ไอ้อันนั้นเก๋มันบานประกาศถ้าเก๋จะอายองประเทศจิตคางไอ้นะเวียมันโดยหนึ่งอาลำบอลกัดคืออาควางเวียบานประกาศเอาเกิดดังแต่หายบ้านบ้ามันเชื่อได้เชื่อสตับมาดองตีบากยำบากจับดังจะประมาณรอยดองไอ้เด้สตับเหมืออาเกิดกลับหนึ่งเวียสารเพียบอย่างน่าคลาดยำส้มดีเยอะได้ตามเพราะถ้าจะมาดีเยอะตามเตยตามมาบ้าตามเตยตามมายังเตยเยอะตามไอ้เนี่ยเอาไปจะจุดไฟมาดักกองโตเวียดนามในกัมพูชีเชียงดับเบิลเนี่ยเชื่อมาย้อนเวียดนามอ๋อเวียดนี่เยดิชแน่ตีนอะไรเนี่ยอ่านในกระจุนเวียดนามได้ในสกไฟเมียนตรัมบันดอลดับเบิลเนี่ยปนองผมเปิลผมใบเบิลเนี่ยปนันลงไอ้ทำเวียดบูนเลี้ยงกันละในสกไฟอะไรบอกบูนเลี้ยงกันละป่าหายเชียงนั่งอังสรุ่นนึงเมียนมันไตเต้มาโดยเฉพาะโลกเย่คือยี่ยูนเชียเวียดนามพระกิทากรุภูมิดังอาเมียนคุมดังอาเมียนเมอร์ซูลกรูเดกรูภูมิลงเมียเรียดเวียดนามเมียเรียดขวยขวยโกนซะเมียเรียดในภูมิลงยังโกนโกนขวยขวยลกรูเดกรูสัตย์แต่ยูนอโคนไหมบุญเลี้ยงกันละฉาดนั่นนะสมานังปีชวนยื่นเก่าอย่างราชนามเจ็ดบุญแก่ปีนี้เวียกบาลในเย่แทนตีนยื่นกองไตเจ็บแผ่นตีกองเตี้ยหอบเวียดนามดิไอ้เมื่อระวังเวียดนามแต่ปนตาเนี่ยแต่มองน้องเพลย์คลายบัดเลยแต่เหมือนเพลย์ระบองประช่างมันกล้าเพลย์ระบองปัญญาเยอะก็เถอะเอาเวียดนามไปได้แต่เวียดนามป่าให้จะแต่งจุ้ยเจี๊ยดประกาศในคางรัตนากรีนโดยครีกิเจเมื่อหนามวยจังอับบัดมองตึกใดที่แต่ถึงไม่บนนักกล้ามนายกีรัลมัดได้เจงปีมัดได้สอยกับกรุบระบองอาขมาอิพเนตโตลรูปนี้บางแห่งท่าเวียเจียกันเจียยุนระหดมวยชีวิตระเวียยุนได้เวียโฮโจนมาสกขมายเพราะสกขมายตุลุมตุลีหายปูเวียนาสกขมายไปจังเทอร์ไว้กับบ้านเพราะมีรัฐบาลบาลขวางเจียกันเจียดังกุลเมื่อนำบ่าจำจุ้ยกาปีปูเวียอายุนกันโตเวียโฮโจนมากัมพูชีเพราะประเทศระเวียนั้นเวียโตจึงอิดมนุษย์ระเวียนั้นจิตมรอยเลียนบ่าในชั้นปีปันดับประมุยตินในระบบเวิลด์แบงก์มาในดังท่าสกยวนมวยกิโลเมตรกระลาเมียนยวนรอหนาวใบรอยเนี่ยบาจิตใบรอยเนี่ยปีรอยเก่าสับประบุญเนี่ยขณะดานสกขมาเยิ้งตามตินในพลกาตดานเมียนจิตเก่าสับเนี่ยแต่เป็นนอกน้องมวยกิโลขอกเนี่ยหลังมวยจะใบบาดูชนะเวจีเรื่องสรุลโยลนาดาธาให้แต่ไว้มันจะยุ่นเวโฮโจลมาสกขมายสกขมายตุลีมันนึกเต็กสกยุ่นมันนึกจราบแปะปะปูนโดยดังเก่าอัดยังมาสมภัยโตไปโมโตโปเวบอเจนมาดอมมาดอนว่าปิ้งถนอล
ไอ้ไม่ยางตีนอาจจำนวนเก้าเซมเนี่ยแต่ทาขนมมวยกิโลเมตรกระลาโนสุขหมายนึงมวยเพียร์ท่อมคือปูอากันโต๊ะไซต์ตาหายบานเพราะถ้าโนชนำปั้นบุญร้อยแปดเซมคือเจงปีระบอบกันเจ้ายูนกันเจ้าเจนได้น้องคือระบอบปูอาชกายกับหอมเจงเอาเพลียมขมายโนซอลแต่สามสปลายเนี่ยบนนอกขนมมวยกิโลเมตรกระลาบ่ะคือสามสปรมใบเนี่ย แต่จับปีเป็นนุ่งมาก็ล้างเกลือดเกลือดนชนามปันบุญร้อยเก้าสิบคือดับชนามรายมาปีสามสิบเป็นใบลางดอกเต๋อห้าสิบปลายบ่าเพื่อมันได้ขมายนาผลัดโกนบานจานอย่างนี้หนุ่มเต้คือปูอากันโต๊ะไปโจรมาเลยลำอารมณ์นี้จะตีเมตรัยกาปีชนามปีปันดับปีขยมบานตองจึงเข้าโลกเอาซึม เพื่อดำเนินเตอร์รบบ่าดับเบิ้ลเตอร์โจรมพิธีอาเปียปีเปียโกนสไลระบอบขมาอิระบองเลียบเลงและเตอร์เจอเม็ดแพะระบอบโลกประเทศออกซึมหายก็หนึ่งเตอร์ช่วยโฆษณาโลกออกซึมมันปีกุมร้องบริเวณองโกเยอร์นิพองบ้านนักน้องเรียเปิลทัวร์ดำเนินเตอร์ประเทศน้องสหเพียบเอรอบเนียนเนียเมียนสวีเมียนอิตาลีเมียนบารังเบลจิกไฮนึงอัลมาญ ขย่อมบรรจุเนสไรมวยรูปในประเทศสวิสเยื่อวานตัวสนะนบเทอร์บอกกวดมือเยอะได้เนสไรบรรปรับขย่อมทานเนสไรขมิ้นจุ่มเนื้อเลอรูปโลกซัมรังซีนั่งเตลแต่สักการนุ่มเมียนกาจระบัดเป็นโจลคณีระเวียงปะซัมรังซีให้หนึ่งปะสิทธิ์มนุษย์ในกรงมานิลประเทศฟิลิปปินส์ หายกาบอชนาวอนาติพรัมใครกะกระดาปีปันดับใบนั้นก็ขมพุงแต่คัดโจมมาจิตการุขยมเนาลงวงคลาวมาลงวงจราหน้ามันจะดังเรืองเตะเรื่องนโยบายคือโดยโลเนียงจิตราในเตียดขณะนี้ดูได้ขยมเนาแต่สังคมทาซ้อมรังซีคือจะไม่ดังน้อมดอลออร์บอกมาเพราะยังมันมีเนี่ยนะกระดานบาจึงนึง อาสไดมาเตะเพล้ายืงก็บานเคยแต่หายทาเวเจเรื่องกูเอาอ่ำมาแบบเมียนมันนึกระเบียบนึงเจียปูสไดจะโกนสไดลาวมอกันกับเจียไม่ดังนำประเทศเป็นตายเฟอร์รึกเท่าเตียมอย่างแบบไอเจียพิเศษคือกราวดาลอาสไดมาเตะเพล้าอังนี้รถพากระยำแต่เนากราวประเทศกราวดาล อควางได้เมียนจะไว้กันโตประวัติเวียกำโตรปีกร้อยบันเฟอร์กูเดตาบารัฐประหาตุ่มและสดายองนี้กาปีคายกากระดาษน้ำปันบุญร้อยเก้าสิบปีรุดดาวกากระดาปีปันดับปีซัมราซีหนึ่งกำสุขาก็สมรจับได้เนี้ยเป็นการกระนาปาสังกรเชียนอีแล้วตัวเอาขมายดัสออบยูนออบอควางนึงเมียนสุนคุมเจียคลั่งไปหนู บางย่อมบรรซูเนสไรรูมนุธาให้ดาวไว้บานเจียมันกำโตรสำรังสีเนสไรปรับชมตาบกกลสำรังสีบานกบัดเยื่อจานดองให้เนสไรข้อเจ็ดอย่างคลั่งเรื่องดอกเปียบบันดังอาควางเนาสลาดมบงกรงยิวยอกหายจีบิเซอันเจ็ดหนึ่งเรื่องโดรัฐธรรมนูญมาเฟอร์วิสาวธนกรรมรัฐธรรมนูญโดปีสำเร็จเพื่อจาน ปีเพื่อใบตัวเจียหาเสบบกมวยนงบารเรื่องนี้อาควางครวนเวียบานอธิบายอย่างดุชแน่แตงดาเวียเปลนุมาเพย์เพนเนอร์เลยทั้งงานได้คลายกิจจับเนื่องโปรเวียจำใบเปลเตอร์นิวยอร์กตัวจรู้องค์การสหเจียจีดว่าต่อตอนนั้นเวลีตุลาการกิจจับมันเพลียมในไอร์แลนด์ตุลาการ ก็บรรทายมาเสียซัมรังซีเยอะก็เป็นเงียบเป็นยับตัวดอเปียบบันดังหนึ่งเจงหายก็เมียนกาเนี่ยเย่บรรทู่มาบรรทู่กลุ่มห้องเอาท่ามันเมนโลกซัมรังซีเต้เมนเต้นนั่นคือโลกร้อนแอบนี่ได้จะเนี่ยบันดังนู่จะเนี่ยดาวบันดังบาดเรื่องอันนี้คือจะเรื่องจักรทหารก็บรรทายโลกซัมรังซีก็เทนเอาจุดงงงูระดับ กราวดาบานเฟอร์ไอ้ขมายเยื่อเคาะเจ็ดมาดองเฮ้ยมาดองตีดโอทีฮอโลกจังสำลดอควางโดปีประกาศท่าคณะป่าสังกรจีดเนชั่นแนลหน่วยยุบไงมาไปผมใบกากระดาษนำปีปันดับใบนึง
สับแต่อักควางใจมอสมรสโลกก็พดูท่าแต่โลกทานนั่นคือท้าประเจี๊ยจนขมายนี่เจเนชเนี่ยมุนหนึ่งรถบ้าจึงบ่าตัวโจสถานทูตอเมริกหรือให้นอสก็ใจมอประกาศบ่าใจประกาศกำโตรเจนประชังอเมริกันแต่คนไอเตอร์แต่ตั้งแต่สมโจกาวนักน้องสถานทูตเกนุ่งมันแต่เมาก็บันชอบปาตุกรรมอ่ะมันดังปาตุกอตลับตบเทวิงแต่งแต่ปุกกวนน้องคอมโลมันโลเตียนะมาโจรวมเอาไปเรียนพระเจ้าเทพไตบ้านโลกมาบันชอบปาตุกรรมเตรียมเตี้ยซาเรลัตพอลในการบอชนาวเตรียมเตี้ยอาควางเอ้ยเจ้าเจนเตอร์ไอ้นั่งมาเรื่องโลกก็ซิสุเทววัปทอจอจ้าจะมวยนางอาของวะรวยรีไฮก็ตัวช่วยบรรทายมทำมันนุ่งเยียบเพียบเอารัฐบิบาลเจ้าระว่าขวาทีดว่าขวางหนึ่งมุ่นหนึ่งเต้าอักขวางบรรดังเจงพิประเทศโดยดังจับมนุษย์ได้สไตติมงเติร์ตันหนึ่งเลิกเลงโตเอาทำไมสอนูไอ้แล้วคราวเลียเจงปีดำนายประเทศกันนะปะสังกรเชียดหนึ่งเจงปีกันนะปะสังกรเชียดก็ต้องบังการเจรนาสังกรเชียดหายก็ตัดชโลชิมวยหนึ่งโกนเขมงคือเนียงกรรมมโนวิชาได้ประเฮินเฮียนเถื่อคล้วนสมาหนึ่งเนี่ยนโยบายเชิงจ้ามาไปพรำภาษาบ้าโลกสำราญซีโจเลนโยบายตั้งแต่ปีชั่นนำปันบุญร้อยเก่าสบายมาเมล่ะบ้ามาไปพรำชั่นนำได้หายอดบานเอ๋ยเอาแต่พี่ยีโม่พี่ยีมกลายปีเตรียมเตี้ยสมจอจ้าชิมวยหนึ่งอาความเหมือนบานสมรัยทำไมนี้ไอ้เหล่านั้นก็กำปองดักนอมกรมอาดิตดำนางเรียสังกรจีดเต้าประเทศญี่ปุ่นคือกรงนั้นรวมเมียนนาคลาเมียนครวนโลกเมียนปปอนโลกได้เจียนำไรเจิงมุกในสไลจูลองสุมูราก็เมียนในสไลมูสกหูหนึ่งโลกตกวันจันบ่าเปตดาวโตเคียวนั้นก็เมียนขมายในญี่ปุ่นนั้นจิตร้านบานมอกตัดตัวก็น่าประตัดผู้น่าไอ้ประเรียนยนต์ฮะเนี่ยตั้งบุญเนี่ยก็บานตัดโจชูบจะมวยนั่งสมาชิกพระสุพีนั่งพระสุพีปีค้างก็น่าปะกันอำนาจรวมนั่งก็น่าปะประชังพองดาวอีกทางโลกสามรังสีบานปัญจลปรับมันปีสถานการเป็ดนกกัมพูชีเอาปุ่ยญี่ปุ่นนั่งบานดังพร้อมจังบานเตรียมเตี้ยเอาญี่ปุ่นนั่งถือกาไปฮิกาบ่าไปฮิกากาบอชนาวในนั้นกรมตัวสกอลัตพอลจะดามดรามน้ามันดอกเลนโลกกรรมสุขาดรามน้ามันเอาสกุลเชียดโจลตัวรวมบอชนาวพองตินูบ้านลัตพอลเป็นประกาศตายาญี่ปุ่นนั่งเวียยอลโปรรู้มันยอลโปรอย่างนั้นนั่งนำตันดังเดดังแต่ถาญี่ปุ่นมาตอนเป็นนี่เราแต่กาเปียคือกำโตรรัฐาบิบาลักควางระดายลถวยบาดังหัวพิดังแต่หายตาเดริชานี้เวปรายกาหายเวชีกันเจียยวนตัวทีดเอาไว้ในยังเต้ากาคือสหกุมอันตรายเจียตังมูลเกี่ยมูลมาแตกเนี้ยเกี่ยบสังกัดอาควางยลโปรมตรลับเต้าสถานกาจ่าบ่าดาถอยกล่าวเต้ามุนเปลดาลเวียบานสมรักบัญชีออยปุลีเห็นว่าเวียตะลอมปัดจับโลกกรรมสุขาปีบัดขบัดเชียดกาลปีดามคายกัญญาปีปันดับปรมปีมุนดาเวียบานบัญชีอ้อยตุลากากำปูลเชียดตุลากาเตเลหรือตักหลักนั้นเพื่อนเอาสิกในสมรัยลำลำมุ้ยจำนวนรวมเมียนบัญชีอ้อยรุมเลี้ยขณะป่าสังเคราะห์เชียดเจ้าหนอคายวิจิกาชน้ำต่อไม่นุ่งประกอบนะผู้เมียนเอเธอร์เอาไว้นอขนองโลกนี่หนึ่งไอ้บังคำอ๋อเจนยวนรัสเซียพระดอนเตโต้นโยบายรัวอาควางบานุเต้เรื่องนี้ให้ตัวเจ้าสมเอาแต่ปีพบโลกเสรีถึงมูลคือประจำประเทศร่วมจมวยหนึ่งญี่ปุ่นหนึ่งออสเตรเลียจูร่วมสมปองกวาอาควางได้อาวุธใส่ตะกั่วบานมังมังแล้วบ่าเยอะนึงจำเมื่อถ้าตาอาจังไรนี่เป็นเอาแต่เลิศบานประมาณไงทีดแต่ถ้าหนาหน้าจังกัดเสียจมนุยกัดเสียนึงก่อนเจออินเตอร์เพราะอันเมียนเจนจำช่วยอันเฮยเจนเจียมห้ามนายใส่แต่กิจตีมวยจมนุ่มอเมริกันอยู่เฮยนึงเรื่องระบอบโลกซ้ำรังสีขมายนบอร์เตจิจราในทรัพย์กรรมโตรโล
kế cơ nâu ta mình ai đô chùm hố. Mình cầm trô lộn nung bàn lai, bảo kì sơ thơm rồi mắt ở bảo bảo rụp nít bạc nát tòa hời. Ở vây đã xâm ra xì của thơ, nông cơ sai phần này rồi bảo nhầm, xa nông mắt thả lộn, mình mến chìa mà nụ khôi, mà nụ hạ cọ, lẹ mốc bì kào. Xâm ra xì đò sàn sổ phiếp, xâm ra xì đà nhầm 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 bộ priê. Đôi kì chào mẹ nung, cứ ra mình mến chìa mà nụ hạ cọ, ta chìa mà nụ lọ nung. Lô cua tại thơ đôi đại lục cầm bông tại thơ khả nạ ni, nào Tokyo và cứ đặc năm khả nạ protipu nè nè dô bài khả nạ bạc bà chăng, tại mùi rồi bọc Campuchia, đào xâm rốc chô chô bộ mê đặc năm xâm khăn nè bà tê xâm khăn xâm khăn. Cô bà tê, đại chí hạt thả lê khấy nấy cách bồng priêng xa nè phiếp Cổng Paris mà phải bày tỏa lá bàn bồn rồi cao dù mùi. Bạc bà, nè cứ chia sạc đây xâm khâm trong trói rồi bò dường. ปรากฏนะองค์การสหประชาชาตินึ่งมันงี้ก็ประชุมรังเวงเตี๋ยเต้เพราะถ้าดับเบิลยูเอเมนกาสำหรับเจ็ดดับเบิลบ้านเวทเตอร์ตายสมาชิกอาจารย์ไตรแต่งพรำในกรมปรึกษาสันติสุของค์การสหประชาชาติเกี่ยวกับโปร่งมันเทวดาเจ้าบัจเจนเวนเอาเปียงรัสเซียเวนเอาเปียงเฟิร์มในบ้านบ่าเรื่องนี้มันสำคัญเลยสำคัญแต่ถ้าค้างโลกเสรี ข้างญี่ปุ่นข้างออสเตรเลียข้างยุโรปข้างอเมริกาเกิดดัตตนกรรมเลวีเต๋อยังหนึ่งเคยไงตาเป็นหนึ่งเจนยุโรปใส่ตาอักว้างเป็นหนึ่งพร้อมทั่วอัลกัมพูชีคลายเตจีโกเรคางเจอมวยตีรื้อเพียงมันเจือทานหนึ่งดาวระหดดาวเป็นหนึ่งบานเตบ่ามาประกอบนะสมรังสีตระชบกระลิกกระลอย ตระชบโลกคำเครียไอปีกลายขนองบันเยเรื่องนี้ฮะปีบาหนึ่งสังคมกลางนาบ่าเพราะถ้าชกายกันตุยเดาเวียควีนเดาหายนั่งทัวอย่างนั้นก็มันอาจเอาเวียตรองเลียตรองบานระโหดนุไลเลือกเล่นแต่สมรจัดกัดเวียเจ้าตำรองเดาบ่าเอาเวียคลายแต่จีอากรมบดตำรองเดาอารมณ์ในเรื่องเมนสตาปิติกรุปรับอ่านเขียมบานตะตัวจำนวนปีโลกนวลศกวาง ดำไปช่วยกำเทรวิชุขมาปีพบโลกหนึ่งครัวช้อมมาโรยดอลลาร์คือเขียนบานตัวอีเมลปีแบงก์ออฟอเมริกามาคอมเมนต์ได้บางเมืองนอกมันจีว่ามันเคยเมียนซอบ่าให้เมียนกี่เตือนถ้าเอาประหยัดทองนะคลายแต่จีละไม่จะรบพวกได้โจเจ็ดสตูดิโอ เลโก้เลยสำงัดเรือไว้ดับเบิลเวียจองบ้านดับเบิลโจลตัวโกโก้กลายขนมเป็นจีระบายเยอะนึงแบบสักไงนี่เป็นปัวมิชาจีปจานาดัดเฟินจังจำลวดยกสกเรฟันเกแต่บาลูสเปนเซอร์ลูกบ้านพญาหมอกเมนก็จะเรื่องกลัวตรีออจะคลั่งเรื่องออยลุยนึงก็ออให้บ่าปัญตาดักยมออเจอนึงคือบันดังท้าโลกนวลศกหวาง เอาชมวยเยื่อหน่อยเพราะยมบ้านพี่เยี่ยมเตะตรงโลกเจริญดองเจริญเกลียมันอาจูบานซอดังแต่ทาโลกมันสบายแต่เตะตรงเต้าก็สกัดจงงุมมันทาตามเรียกโกนใส่หรือใส่น้องตาสกปรีบรอโลกอย่างนาได้ว่าอย่างนากระดอยชั่มทำไมนี่ยมสมเอาไว้โลกเจียสัสบายฉับฉับทองเจ้าบ่าเมียนแต่เนี่ยชื่อว่าแมน อารมณ์ในเรื่องเมนสตาปิติกรุปรับอ่านใครมาสั่งไม่นิคยำกับบานตัวสมบัติปีโลกศาสตราจารย์กิมเมโกยมือฉบับได้พร้อมแต่งใช้หนึ่งโกนกำหนดเฮ็ดบ่าโกนกำหนดมวยโต้ดิฉันเองบ่าลูกโอนสวิตจิตรับอ่านจิตดอดบอลโจชนำขมายยำขมีนเอาไว้ทำดมตุกเจียนุสาวรีเตคือ เมียนแต่สกเรย์รับอ่านหนึ่งสระลังแต่เป็นนอกจมพัวลูกโอนหนึ่งครัวซาหรือบอลลูกโอนมวยเตี้ยเมียนแต่พระมันได้เป็นตัวปีโรยดอลลาร์คือช่วยวิชูเยอะมาโรยดอลลาร์หนึ่งมาโรยดอลลาร์เทียตกจูนลูกโอนหนึ่งครัวซาสำหรับบนโจชนำขมายปีขยมกึมเมียโกยว่าออกคุณบองเจียบันลึกออกคุณอย่างครั้งขยมก็บานได้ตัดตัวมา นอกข้างตัวมันได้บานเฟอร์อำนวยไอ้ไอ้เกคราฟองเต้ไม่ใช่สมออกคนลูกศาสตราจารย์บ่าสมออกคนตลอดเมนเทนรูปเปียอธิบายมันบาน
บาดหายมาสั่งไม่ได้โลกลายหับหนึ่งเนี่ยใส่เอือสระจิเพริเยก็บานนำขย้อมหนึ่งเพริเยขย้อมเต้าตัวตัวเตียนใบหลงเงียบบ่าไปปลอกขย้อมกราวน้องหัวหมอกใบเดือดเสียวตายยังใบไทยตรองยำมันตันดำดำดาวหางนึงก็หมอกบุญมาขย้อมกราวปีดำเนกหมอกใบ เพราะถ้ากาลปีโจดเด็กนั่งก็โจมองนั่งจิตผมใบปรึกตายว่าเราไม่หยุดว่าประจังสลับกราบินน้ำตาตัวเตียนบายอย่างชัดโดยตาจูโจกระต่ายมันตุ๊กมันใบปวดสลับโดยตาจูโจเป็นหนึ่งเนี้ยกูสวามีเนี่ยบัดบองโดยเขียมได้นั่งก็บานช่วยจะลุยไทรจะทราบจะซิมังเรา สลาบนไอ้บริยังโก้มาโรยดลาไอ้จุยวิจุขมาปิภพโลกมาโรยดลาหนึ่งจะรวมติงชนาวด์ขนมลอตโต้พูลรอยเยอะมาโรยดลาได้ว่าในชนะยังเมียนสมาชิกลอตโต้พูลมาในเตียนหายว่าบ้านบุญดำเนี่ยตาแต่โลกเมชนาวด์เราตะเปิดบากระชื่อเรากึมจันวง มันนัดนะสอรูออลิงทวิงเกอออลิงเตจิลูกตาจ้ามวยเตว่าตัวแต่เคมอเทอราปีบ่าบาดขนมโอกาสบรรจุชนำทำไมชนำจอนี้ยมสมเอาเตปธิดาสงกรานเป็นเนียงมาเอาเตเรียเตวีนึงจุยกาเปียลูกเนี่ยเนียงต่างอ้อเนี่ย สมเอาบานจูบตายสวัสดิ์เพียบเป็นสกปรกเพียบละอ้อเรื่องตราบเต้าบ่าได้ชื้อก็สมได้ชื้อแต่ให้ก็สมไอชับเจี๊ยบว่าได้เราเจี๊ยนอะไรก็สมก็ไม่ชื่อบ่าบัดกาปีมันสมัยนี้ยำบานเฟอร์ปีนี้ปีนู้แตงงงงุยงงงงทอดสมเลงด้วยตรมองกุยกัดอาสมเลงสงาบห่วมห่วมเจ้าเลยอ๋อเปลือกจิตรานแทนเตียดบ่าเธอเอายืดยาว บาดยำบาดอ่านโกนสมบัติอรบาลูกบอลเลียวเชียงฮีดข้อมันเต็มบาดสมไผ่โตสมกายติ๊กเพราะแต่พเนจรอีวเมนเทนงุยครั้งนะบาดลูกบอลเซซ่าปีมาไผ่ดอลลาร์จุยจิ้ว purify drinking water four cases จูนพิ้วนาเปิลประจุมบ่ายำอ่านเจีย purify drinking water หรือ cases ในเหตุการณ์ในทำไมเด้จูนพิ้วในเปรย์ประชุมบัดดังได้ไปสนับหลังเว้นดังได้ปันตะวันเมื่อต้องเคยโดยรือนั้นโดยเลยบัวนั้นโดยรือบ่าวันนั้นไปอ่านเมียนในแล้วแต่ไอ้ติงเคสว่าสมัยโตแล้วยำหนึ่งติงตึกจำนวนบัวแก่บ่าสำหรับ เอาพิ้วตัวเตียนไปประจุมไอ้บริยงโก้บัดชมสมอคุณอคุณต้องอคเนี้ยให้ก็สมจุเรียบเรียแต่ปนไหนมาใส่สุดสุดในชั้นทำไมนี่เราชั้นลูกกาอะไรลูกกาเป็นโปร่งเต้าซ้อบ่ะคนใต้ชั้นจ่อคือท่าจิตชั้นช่องหรือว่าขวาง แล้วเป็นแม่นแม่ยังจำเมื่อไอเมนโลกจอนนีนะนั่นแหละตาพนักเนียนะมารอยโยตามารีเลยนะถ้าอักควางช่วยจะเตาไอตาแม่นแม่ยังจำเมื่อบ่าเราสายเตียนไอหนึ่งมันประมาณแค่เตียน